哎，大家好，大家好。欸，今仔日咱煞頂有一個朋友吼，講欲學習台語歌曲，啊，咱就共做一個分享吼。咱台語歌曲吼，古早就有人唱法，啊，佮這若現代唱法無仝。所以今仔日欲介紹咱李林秋老師所做的首歌曲。一個紅蛋。嘿，伊這歌啊叫一個紅蛋吼。啊，伊過去吼，伊的唱法，按呢逐家聽看覓，啊，你會當聽出啥物？聽出咱的演奏，吼，佮起，佮速度無仝款哦。哦，好，啊，咱這來聽看覓吼，來。哥倫比亞唱片，1934年發行，李林秋作詞，丁宇賢作曲，孫孫演唱《一個紅蛋》。哎，繼續咱閣來介紹另外一位，叫做啥物名呢？林喜鶴。嘿。哥倫比亞唱片，1934年發行，李林秋作詞，丁宇賢作曲，林喜鶴演唱《一個紅蛋》。好，你看過去咱的唱法攏是按呢唱法，所以講咱這若有的老老師老班的吼，你唱法就像過去按呢唱法，差不多啦，差不多。啊，所以講了後，咱這若新的一代吼，吼，伊就像咧李靜梅啦，抑是講這鳳飛飛啦，欸，𪜶的唱法閣無仝，嘿，𪜶的唱法閣無仝啊。啊，這若就樂隊較好啊，較早樂隊吼，我看攏起攏攏懸的呢，吼，所以唱的攏變按呢情形。較早攏用囡仔聲，起較懸啦。啊，所以講咱這若共這個代誌愛講予清楚吼，咱唱歌學學習歌的人，台語歌的人就知影講按怎唱啊。所以咱這來聽李靜梅所唱的《一個紅蛋》。好咧，咱繼續共聽落去吼。無義明月有烏雲，紅婿耽誤阮青春。哎喲，一個紅蛋動心阮。好，聽完李靜梅為咱來唱一首《一個紅蛋》，一個紅蛋，咱這來聽鳳飛飛伊的唱法是按怎？哦，咱繼續聽落去。想袂結髮團子孫，無義明月有烏雲，紅婿耽誤阮青春。好，咱聽完李進梅啊，佮馮慧慧，伊新的一代的唱法，啊，佮演奏，所以會當聽出講李進梅𪜶唱的就是咱叫做藝術歌吼，較有用聲樂按呢唱，吼，唱樂按呢唱，啊，佮咱這個鳳飛飛，伊是較用流行法，吼，另外的唱法，啊，所以講咱這今日介紹你講，咱唱歌你欲揀佗種咧唱。吼，真啊現代人有樣唱法啦，啊是古早版的吼，吼啊嘛是照唱吼，啊但是啊咱這現代版的吼，𪜶來唱的會較藝術。啊所以咱學的有一個方式，就是講欲按怎知影啥物呢？氣，氣足重要。你氣若調無好吼，你唱的是古早按呢唱法，想欲看伊伊牽去吼，嗯，對啊，因為你若想講查埔氣，我就無才調唱啊。啊，閣煞落去，𪜶頭前咧唱咧，古早唱彼速度足緊的，想欲嫁紅花紅嫁吼，彼速度嘛就愛注意。啊，所以講這來講，像咱鳳飛唱𪜶這流行版的吼，𪜶就較有速度，較有咧注意啊，啊氣也較有咧注意啊。哦，所以我咱今仔日兩个做分享，就是欲共大家講啥？氣速度足要緊的。其實有的歌吼，速度你也慢一絲絲啦，你愈會當詮釋伊內底感情度。嘿，所以無一定愛共愛照原始者唱的按呢，彼个氣佮速度。咱愛改變一下來下咱家己唱。因為這个李林秋佮咱這個陳達如吼，𪜶咧做是較屬國語調。啊，國語調，𪜶就強調這個牽的牽歌愛牽吼。啊，按呢啊啊，這個毋是主要，咱叫做演歌，啊，共這個歌吼演出來伊的啊，比如講伊的無奈，伊的是伊的伊的哈，伊的伊的感覺講怨嘆，彼个語言吼，愛愛鹹酸苦澀愛加入去，這个歌伊會當等於伊會媠，吼吼。佮一寡歌友，線頂的歌友，線頂的歌友吼咧討論。哎，我講啊，你按呢，我講啊，你按呢唱法速度傷緊吼，你唱袂出伊个感情度咧佗位啊，吼，啊，閣煞落去你吼，彼个彼个台語吼，伊彼个主母音嘛，你嘛你嘛交代無清楚，吼，嘿，來，咱來聽看覓吼。一、兩、三，哦，這有啊，真有吼。想欲嫁花团子孙，無義明月如烏雲，翁婿耽誤阮青春。哎喲，一个風塵動心門。哎，慢滷可以啊。夢想幸福心相對，哪知東方空富貴，含淚無等無露水。哎喲，一个風塵引珠淚。哦，咱來聽咱佮歌友吼，啊，逐家做伙啊來啊討論吼。啊，這个歌吼，因為吼，你若無共這速度調大調好吼，你無法度聽出彼个台語伊的主母音，伊欲按怎樣啊囥你鹹酸苦澀入去。啊！你若唱想咧，拄啊速度遮緊啊，氣遮懸吼，你就家己聽伊的高音頻咧走按呢哈。其實彼啊，一直咧按呢走的時陣，我嘛聽無伊的歌詞是唱啥。伊咧害害袂去。啊，所以講咱這若會老一輩有的唱就像伊按唱法，足濟咧吼，吼，伊會變個團直直來，直直去啊。啊，你若聽甲李進梅去，你就學伊藝術唱法啦。吼，啊咧你你你鳳飛飛時，你就是美術唱法啦。啊，你若聽我的唱的時陣吼，彼个較早咱咧歌仔戲調按呢唱法啦。吼，你愛共主母音交代清楚，吼，欸，啊啊，所以講咱這咧講，意思講，你若欲學習，你愛先對這个歌的啥物氣佮速度來做調整，因為進前彼個歌友就是按呢，伊種唱歌攏袂舒適的時陣，就是共你請教講是按怎袂舒適，因為伊的氣毋對，伊的速度嘛毋對，啊，所以咱才共伊分享講啊，一首歌吼，伊的氣佮速度按怎去調整符合家己的時陣，無少人就唱甲足順的。哦，唱足順的，因為你的氣若對順吼，你聽個人會較舒服。無你毋對順吼，你會變關鍵攏毋對，意喊袂去，關音休袂去，啊，低音倒落來。嘿啊，啊，你速度吼唱傷緊哦，你人講敢若，毋是，你會變敢若念歌的，吼。啊，閣來較好的時陣變唱歌的，啊，你若唱較好的時陣，你會變演歌。人咧講演歌，所以講有的老師吼，按呢講講演歌，伊講你咧唱彼日本演歌，其實毋是，演歌是個歌唱好。演歌的意思是講吼，這條歌曲時陣，你共唱出來時陣，會演出這個歌曲伊的感情度，伊的意思，予人聽著就講啊，這首歌伊的甘酸苦澀佇佗位？對，這歌詞啊，咱這作詞，咱這攏歌詞，人伊歌詞咧寫啥物出來？對啊。所以講，咱來講講吼，這個歌吼。你欲學習哦，你愛記得先食這个所在吼，共恁大家按呢做一個分享啊。真有吼。想欲嫁花团行顺，无疑明月如乌云，尪婿耽误阮青春。哎哟，一个风尘动心门。哎，慢舞可以啊。梦想幸福心相对，哪知洞房空富贵，含泪无谈无落水，哎哟，一个风尘因珠泪。春夜鸳鸯共一床，伤心目屎难治今，歌命夫妻对渡枕，哎哟，一个风尘体乱心。咱有感觉吼，爱情今生全无望，跤参水红对落工，坚守活寒十外冬，哎哟，一个风尘吹苦叹。我唱歌是站着唱還是坐着唱？